逢年過節的時候，你都忙些什麼？年節个時節，你在無閒麼个？年節个時節，你在無閒麼个？年節个時節，你在無閒麼个？ 年節个時節，你在無閒麼个？年節个時節，你在無閒麼个？年節个時節，你在無閒麼个？ 我要拜天公。𠊎愛拜天公。𠊎愛拜天公。𠊎愛拜天公。我要去掃墓。𠊎愛去掛紙。𠊎愛去掛紙。𠊎愛去掛紙。我要拜祖先。𠊎愛拜阿公婆。𠊎愛拜阿公婆。𠊎愛拜阿公婆。